చలికాలం దాదాపు మొదలైనట్లే. ఈ కాలంలో దగ్గు జలుబు సర్వసాధారణం. చాలామంది దగ్గు జలుబు నుంచి ఉపశమనం కోసం వైద్యుల వద్ద చికిత్స తీసుకుంటూ ఉంటారు. మరికొందరు అంటే మందుబాబులు మాత్రం చలికాలంలో రాత్రిపూట బ్రాందీ లేదా రమ్ము తాగితే జలుబు దగ్గు నయం అవుతుందని వాటిని సేవిస్తూ ఉంటారు. నిజానికి శీతాకాలంలో ఆల్కహాల్ సేవించడం వల్ల అనారోగ్య సమస్యలు దూరం అవుతాయి అనటానికి ఎలాంటి శాస్త్రీయ ప్రాతిపదిక లేదు. అయితే దీనిలో నిజమెంత అబద్ధం ఎంత అనే విషయాల గురించి నిపుణులు ఏమి చెబుతున్నారో ఈరోజు వీడియో ద్వారా తెలుసుకుందాం. మరి అంతకన్నా ముందు మీలో ఎవరైనా మన ఛానల్ని మొదటిసారి చూస్తున్నట్లయితే ఇటువంటి హెల్త్ బెనిఫిట్స్ అనే ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ టాపిక్ అనేది మీకు నచ్చినట్లయితే లైక్ చేయటం అలాగే షేర్ చేయటం మర్చిపోకండి. ఓకే ఫ్రెండ్స్, నా పేరు జయ రామకృష్ణ. వెల్కమ్ టు అవర్ ఛానల్ ఇట్లు మీ ఆర్కే. అసలు మద్యాన్ని ఎలా తయారు చేస్తారో ముందు తెలుసుకుందాం. మద్యం ప్రియులు ఇష్టంగా సేవించే రమ్మును వాస్తవానికి చెరుకుతో తయారు చేస్తారు. అలాగే బ్రాందీని తయారు చేయడానికి మాత్రం వివిధ రకాల పండ్ల రసాలు మరియు డిస్టిల్డ్ వైన్ను ఉపయోగిస్తారు. చలికాలంలో ప్రతిరోజు సాయంత్రం వేళల్లో దీన్ని తాగడం వల్ల శరీరం వెచ్చగా ఉంటుందని భావిస్తారు. అందుకే విదేశాల్లో సైతం సాయంత్రం వేళల్లో మద్యం సేవిస్తూ ఉంటారు. అలాగే కొంతమంది మద్యం వ్యాధులను తగ్గిస్తుందని నమ్ముతూ ఉంటారు. ఇందులో ముఖ్యంగా బ్రాందీ రమ్ము వంటి మద్యం రకాలు జలుబు దగ్గుతో పాటు కీళ్ళ నొప్పులు లేదా ఆర్థరైటిస్ను కూడా నయం చేస్తాయని విశ్వసిస్తారు. అలాగే దీంతో పాటు గుండె సంబంధిత వ్యాధుల నుంచి కూడా ఉపశమనం లభిస్తుందని చెబుతూ ఉంటారు. అలాగే ఇంకొంతమంది ఇది శ్వాసకోశ సమస్యల నుంచి ఉపశమనం కలిగిస్తుందని, మద్యంలోని తాపజనక లక్షణాలు వీటిని నయం చేయటంలో దోహదపడతాయని చెబుతూ ఉంటారు. అయితే దీని గురించి సైన్స్ ఏం చెప్తుందంటే, సైన్స్ ప్రకారం చూసుకుంటే ఆల్కహాల్ శరీరాన్ని వెచ్చగా ఉంచుతుంది. ఇది నిజమే. అంటే ఆల్కహాల్ సేవించిన తర్వాత అది శరీర వేడిని మరింత వెచ్చగా మారుస్తుంది. అంతేకాని ఇది వ్యాధులను నయం చేస్తుందనే వాదనలు మాత్రం పూర్తిగా నిరాధారణమైనవి. ఎందుకంటే ఆల్కహాల్ శరీరానికి అన్ని విధాల హానికరమని వైద్యులు సైతం చెబుతూ ఉంటారు. అది రమ్ అయినా, బ్రాందీ అయినా, విస్కీ అయినా, అలాగే ఏ బ్రాండ్ అయినా సరే శరీరం యొక్క రోగ నిరోధక శక్తిని బలహీనపరుస్తాయి. ఫలితంగా ఉన్న రోగాలని నయం చేయకపోగా లేనిపోని కొత్త రోగాలు పుట్టుకొస్తాయని వైద్యులు హెచ్చరిస్తున్నారు. కాబట్టి మీరు తాగాలి అనుకుంటే తాగేయండి, అంతేకాని అది తాగితే దగ్గు తగ్గుతుంది, ఇది తాగితే జలుబు తగ్గుతుందని సాకులు చెప్పకండి. ఎందుకంటే ఇందులో ఎటువంటి నిజం లేదు. అలాగే ఒక్కటి మాత్రం గుర్తుపెట్టుకోండి, మద్యపానం ఆరోగ్యానికి హానికరమని. సో ఫ్రెండ్స్, అర్థమైంది కదా. మరి నేను మీకు ఈరోజు చెప్పాలనుకున్న టాపిక్ అయితే ఇదే. ఈ టాపిక్ అనేది మీలో ఎంతమందికి యూజ్ఫుల్గా అనిపించిందో వాళ్ళ కింద కామెంట్ సెక్షన్లో కామెంట్ అయితే చేసేయండి. అలాగే ఈ టాపిక్ అనేది మీకు నచ్చినట్లయితే లైక్ చేయటం మాత్రం మర్చిపోకండి. అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేసి ఇటువంటి హెల్త్ బెనిఫిట్స్ అండ్ ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ అనే ఆప్షన్ యాక్టివేట్లో పెట్టుకుంటే నా నుంచి వచ్చే ప్రతి వీడియో కూడా మీ వరకు చేరిపోతుంది. ఓకే ఫ్రెండ్స్, మరొక మంచి టాపిక్తో మళ్ళీ కలుసుకుందాం. లవ్ యూ టు ఆల్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.